আসসালামু আলাইকুম দর্শক মণ্ডলী। কিতা খে খার? আজকে শুক্রবার, জুম্মার নামাজ পড়িয়া প্ল্যানিং করলাম পায়েস খাইতাম। তো আমরার অনো টিমর আমরার শামীম ভাই, তো তাইন দুধ দিছইন আনিয়া 2 লিটার, আর বাকি যেটা বানানি লাগে এটা আমরার আবুল, হে ভালা রান্ধা জানে, তো হে রান্ধের বর্তমানে আমরার বরাক কণ্ঠ রেস্টুরেন্টর কিচেনো। কিচেনো, হ্যাঁ, খানিটা বানানি অর। তো চাউল বর্তমানে বাজিয়ার আর কি। ইতা ইলা সেন্ট বার অইছে আর কি। ভিডিওত কুনু সেন্ট যাইতে পারে। সেন্ট কিন্তু আমরার নাকো লাগে, আপনার নাকো লাগতো নাও পারে, কারণ মোবাইলর তো আর নাক নাই। খানি কিন্তু বনের, আমার জানে পরে এখন খাইলতাম। বনের আগে খাইলতো। আর ইবাদি আমরার ইফজাল, হেও তারাইন দেওয়া অইছে কাজু বাদাম, হে বাঙ্গা বাদে খালি খার, বুঝছইন নি? মানে খালি কমার খাইতে খাইতে। আর নিচে আরো কিছু অতিথি অকল আইছইন আমরার, তো পরে দেখাইমু step by step সব। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমরা আজকে কিতা বানাইছো রে? আমরা কইয়া আজকে কিতা বানাইছি? এটা অত বড় কইও না। এটা কইও না। আজকে গলা মুখা যায় না। বাইরা মেহমান দুইজন আইছইন, অতিথি, ডিমাপুর থাকিয়া। ওই দুইজন। তিনজন, একজন আমার পাথারকান্দির, আর দুইজন ডিমাপুর, ডিমাপুর থাকইন নারি, কিন্তু আমরার সিলেটি মানুষ। আমার খুব পরিচিত, আমি কয়েকদিন থাকছি ডিমাপুর, খুব মানে এখানো হাসি ফুর্তি করছি, একসাথে থাকছি, অনেক সময় তানে পাইতাম আমি আর গল্প গল্প করতাম। তে আজকে এখানো আইছইন, আমরার লগে যোগাযোগ করছইন, আইয়া আমরার নাটক দেখইন, নাটকরও প্রশংসা করছইন, শুনিয়া খুব খুশি লাগছে। বর্তমানে তাইন খাইতরা বইয়া, দাওয়াতো আছইন। আছইন হালদার ভাই। খানিটা কেমন হইল? সালাম খানি একদম সলিড। আচ্ছা, আচ্ছা। Solid, solid. আসসালামু আলাইকুম। আইজ আমরা সুলতান ভাইরে লইয়া আইয়া বইছি। তাইন বহুত দিন থাকি অপেক্ষা করা যে বরাক কণ্ঠর পার্টির লগে মিলতা। আমার ডাইরেক্টর সাহেব আছইন, খলিল ভাই, আবুল ভাই খুব ভালা বানাইছইন পায়েস। লগে ইফজাল ভাই, মুহিত ভাই, আমার নিয়াজ, লোকমান ভাই, সবে ভালাউ বানাইছইন। খাইয়ার অবশ্য ভালা। আমি ডবল লইছি দুইবার। আর আরেকগু আছিল লগে শাহজাহান, এগু বাগি গেছে। আর ও সুলতান ভাই আমার ডিমাপুরি চাচা তাইন, ডিমাপুরি ভালা করি দেখো, ডিমাপুরি চাচা। বুঝছইন নি? আর অবশ্য আবুল ভাই খুব ভালা ও যখন পায়েস বানাইছইন। খুব ভালা বানাইছইন আবুল ভাই, খুব ভালা বানাইছইন। ও ভাই, ভাই। মোটামুটি পায়েসও মিঠা একটু কম দিছি। ও, তেজপাতা তো ফালাই দিয়া। আব্দুল হক দায় মিঠা কম খাইন করি, তানর সুগার। সুগার না, সুগার। তাইন সুগার কইন তো। সুগার। তানর সুগার হওয়ার কারণে আমি মিঠা কম দিছিলাম, এখন তাইনু আইছইন না, খাইছইন না। আর আমরারে মিঠা কম খাওয়ানি লইলা সারা, আর মোটামুটি মিঠার একটু ইন্টারেস্ট বেশি, বিশেষ করি ডাইরেক্টরের মিঠা একটু পছন্দ বেশি। আমার মুখ মিঠা। আর তার নাম অইলো গিয়া টেঙ্গাচ্চা, আর খাইন বড় মিঠা বেশ। খাইন মিঠা বেশি। কিন্তু মাতইন বড় টেঙ্গা টেঙ্গা। টেঙ্গা টেঙ্গা। যেখান মাতিবা আর আল্লাহ, তুই দাঁতো মুখে দেওয়া যায় না। তে তুই খাইয়ে গেলা, দিন দিন গিয়া দাঁতো উঠে। ও, আপনারা যাত্রা, আমরা ডাইরেক্টর ঠিক আছেন, ঠিক আছে। ও, আমরা ডিমাপুরের আরেক মেহমান। ডিমাপুরের আরেক মেহমান। ডিমাপুর কোন জায়গা থাকো? New market. New market থাকইন। আর তান বাড়ি অইলো পাথারকান্দিত। আমার তো এক সম্পর্কে বিয়াই। বিয়াই না নি? তে বিয়াইরে পায়েস খাবার আইলি দাও, দে গরো লিয়া আরে বালা কিছু খাওয়াইতে। না, না, গরো আউরি নেবা না। বিয়াইয়ে কিছু মাতিতে না। আচ্ছা, পায়েস সম্বন্ধে একটা ভিডিও আছে আমরার, বউ পাইমু। মাই পাইতাম না। মাই পাইমু, বউ পাইতাম না। না, না, বউ পাইমু, মাই পাইতাম না। তো ভিডিওটা দেখবা আপনারা, পায়েস সম্বন্ধে আছে এটা। আর আসসালামু আলাইকুম। খানি তো শেষ, আমি তুরা বাদে আইছি, মোটামুটি মারি দিছি। আল্লাহ, আল্লাহ। বিমল হরাও পিছে দিও। আর নতুন মেহমান অকল আমরার কাছে আইছইন আজকে দেখা করার জন্য দূর থেকে। আর এরারও ধন্যবাদ, আর যেরা দেখরা এরারও ধন্যবাদ। বরাক কণ্ঠ অফিসো আইছি আমরা, নাটকটা দেখে খুব ভালা লাগে, আপনারাও দেখিও, দেখলে আরাম পাইবা, ঠিক আছে? আমরার মায়ার টানে তাইন ডিমাপুর থাকি গিয়া বাড়িত আইয়া আমরার লগে লগ করতা করিয়া অনো আমরার স্টুডিওত আইছইন। 37 বগদা পার অইয়া আইছইন। 37 বগদা পার অইয়া, কত মায়া বুঝরা নি আমরার লগে। আপনার তো ডিমাপুরর চাচা দিন সুলতান ভাই, তাইন এক মনে খাইতরা। খাওয়াত, খাওয়াত রইজ আছে। খাওয়াত রইজ। আও আমরার লগে খুব বইছে। মানুষ। তো আজকের লাগি অখানো থাকক। আগামী কালকে আমরা একটা ভিডিও ছাড়মু, ভিডিওটার নাম অইলো গিয়া, কউক্কা। ভিডিওটার নাম অইলো গিয়া খুনির আফসোস। খুনির আফসোস। খুনির আফসোস। জি। হিন্দু মুসলিম নিয়া ভিডিও, আশা করি বহুত সুন্দর অইবো, আপনারা দেখবা। একটা সামাজিক নাটক। আর আজকে আমরা জাগারে ভাই না থাকায়, শামিম কানো? জাগারে ভাই না থাকায় কিছু আফসোস লাগের। বড় মজা মজা খাইয়ার, তান বাটো আমরা মারে খাইতে লাগের বাটিয়া। জাকারিয়া ভাইর পায়েসটা একটু পছন্দনীয় জিনিস, কিন্তু তাইন আইজকু নাই, আফসোস। খানি কম কম খাইয়া। আর সারারে কুনদিন লইয়া খাইতাম, অখানোর অপেক্ষা করিয়ার। আপনারা যারা নাটক দেখইন, আমরা সারা মিলিয়া কুনদিন খাইতাম, অখানো আফসোস করিয়ার। অনো শামিম ভাই আইছইন। আর তো খরুল ভাই, ভাই, ও, শামিম ভাই, তান মাথার দিমাগ বাড়িত নায়, আর ইগলা মাততা পারতা নায়। পয়লা তানে কইছে খাইলাও, খাইয়া বাদে আবো খাইতরা, সারা খাওয়া শেষ, তাইন আবো খাইতরা। দুধ গিরাইছইন শামিম ভাইয়ে। আর চাউল কে দিছে? আর চাউল, চাউল তো আইছে এমনি বাজার থাকি। চাউল ডাইরেক্টরে দিছইন। না, না, চাউল বাজার থাকি। চাউল বাজার থাকি গিয়া আনছি, আনিয়া বানাইছি। আর হিদিন খাবাইলা চুঙ্গা তাইন। দোয়া করবা বেশ করি আমরার লগে, যাতে আমরা অলা বেশি বেশি খাইতে পারি, আর আপনাইন্তরেও একদিন আনিয়া খাবাইতাম, বড় আশা। আর ধন্যবাদ, আজকের লাগি অখানো থাকক।